나도 그러면 나 오늘 정국이랑 같이. 나 상관없어. 아, 근데 칫솔 다 갖고 왔네. 여기 있을걸? 아, 있어? 왜 정국이 코 곤다이? 지금 풀자. 정국이 장난이지. 근데 나 정국이 코 뭔가 요즘 정국이가 나보다 세. 내성이 생겼어 정국이 코는. 정우 요새 쎄. 아! 이거. 왜 코를 때 이래? 아 남준이 진짜 많이 괜찮아졌어. 남편이 와 화나 저거야. 야, 그 정도라고? 너가 요즘 좀 심해졌긴 했더라. 아.